ตอนนี้เอาอยู่บ่ คือสูงเหรอตาจันนะ อยากได้อยู่เด้ นี่ เดี๋ยวเตะ โอ้ หน่อนี่ขาวจูนพูน โอ้ คือเป็นตาอ่อนแท้ อ่อนดีเด้ เออ เพิ่นก็สูงๆ แต่ว่าเพิ่นอ่อนได้จ้ะพี่น้อง เฮ้ย หลุมปองงอง หลุมปางงาง อุ้ย หวดพี่น้อง อุ้ย นอนยังไง สวัสดีจ้า สวัสดีครับ สวัสดีพ่อแม่พี่น้อง FC ทุกท่านครับผม มื้อนี้มาพ้อกันอยู่ป่าไผ่เด้อพี่น้อง มาแบบครึมๆ เลยจ้ะ ครับ ครึมๆ แต่ว่ามื้อนี้มาช่วงแลงเนาะสาวจันแหลม จ้ะ มาตอนจักโมง บ่แม่น 3 โมงปลายบ่ ครับ มาตองเบิ่ง หน่อไม้จ้ะ ว่าสิ พี่น้อง มาเอาหน่อไม้พี่น้อง เอาหน่อไม้ไล่เนาะ ครับผม จังใดก็ไปลุ้นนำกันพี่น้องนี่ นั่งเฝ้าอยู่นี่ นั่งเฝ้าไว้แล้วบ่าวตุ่นนะ นะ เบิ่ง หน่อซางเด้อจ้า เอาสิเอา หน่อนี่คือสิบ่เอาเนาะ บ่เอาให้เพิ่นใหญ่เนาะจ้ะเนาะ นี่ เอาหน่อนี่ เอาหน่อนี้ก่อนค่ะ ขอของใหม่พี่น้องพูดอ่ะ อุ้ย หน่อแรกแหกหมานจ้ะพี่น้อง หมาน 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 นี่เห็นสอง ต่อหน่อสองเลยจ้ะ นี่ครับ เดี๋ยวหน่อยครับ ไปหาลองเบิ่งหน่อหาง เบิ่งหน่อสาวจันแหลมเนาะ จ้ะ มื้อนี้ก็มากับพี่หนุ่มเลยจ้ะ กับแม่น้องขวัญเนาะ ครับ ปลาตุ่น มื้อนี้เขาผู้ละกอ สองคนพี่น้อง อีกหน่อหนึ่ง หน่อบักใหญ่เลยจ้ะ นี่ ไม่เอาออกไกลภาษาจังเลย เอาก็ได้ เออ อึ๊บ ลูกให้บ่าวตุ่นเอาไม้ออกจ้ะพี่น้อง นี่ เอาอย่าง อู้ มีอันนั้นพร้อม เนาะ หน่อน้อยๆ หน่อหางเพิ่นน่ะ พ่นดินมาหน่อยหนึ่ง จับยากจักหน่อย เจ้าจะแหลมสิเอามุมไกลแหน่จักหน่อยเด้อจ้ะพี่น้อง พี่น้อง งามคักเลย เลี้ยงอุ้ยหุย เอาอีกข้อนึงพี่น้อง นี่ นี่ หน่อสูงขึ้นหน่อยนะ เพิ่นอยากแก่แน่นะจ้ะพี่น้อง สับเอาแต่อันอ่อนๆ ค่ะ สวัสดีนะลูก ดีค่ะ มื้อนี้เป็นพี่หนุ่ม มาเฮ็ดหยังกัน มาหมุนป่าไผ่เด้อพี่น้อง น้องขวัญก็มานำนี่อยู่นี่ โอ้ย มันสั่นจักหน่อยเลยจ้ะพี่น้อง โอ้ โอ้ มันก็บ่ถืกทางไปตรงนั้น บ่ถืกทางบ่ว่าต้น เพิ่นเคียงไม้เนาะพี่น้อง ไม้ท่อนบักใหญ่นะ พี่น้อง เปื้อนดินจักหน่อย แก่จักหน่อยพี่น้อง สับแก่โพด เอามีดสับออก เดี๋ยวก่อน มีดสับออกก่อน แก่ เพิ่นแก่หน้านี่ หน้านี่เพิ่นหน้าแก่เพิ่นน่ะพี่น้อง นี่ งามอยู่เด้ สองหน่อใหญ่ๆ เลยจ้า กอเดียวเอาอัน ญาติกันกับพี่หนุ่มจ้ะพี่น้อง เออ พี่น้อง อุ้ย หน่อใหญ่คักเลยพี่น้อง ผิดพลาดประการใดขออภัยนำเด้อพี่น้องเอ้ย เอา จัดการ งัดทางงัด บ่าวต้น พุ่นน่ะ เอา ทางพุ่นก็งัดทางงัดคือกัน เพิ่นก็อยากแก่แน่ล่ะจ้ะเนาะ กอเดียวกันนี่ล่ะ มันหลายหน่อเนาะ กอใหญ่แฮง โอ้ โอ้ พี่น้องคน ปาด เอามาฮอดอีหยังน่ะ บ่าวต้น สับออก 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 สับฮอดหักพี่น้อง มันติดกันเนาะ บ่าวต้นแม่นบ่ พ่อ ปวด นั่น พี่น้อง โอ้ย งามหลาย เหลืองอุ้ยหุยพี่น้อง เอานี่ เอาอีก เอาอีกหน่อหนึ่ง เพิ่นคู่กันนะ สับยากจักหน่อยจ้ะ ส่วนมากจะเป็นหน่อเต่าเหรอพี่น้อง หน่อหาง หน่ออันนี้เพิ่นจะ คุณพี่น้องข้างในคือสิเอาบ่ได้หรอก หน่อเต่า โอ้นะพี่น้อง อยู่ในหลายก็เอาบ่ได้เนาะ บ่าวต้น นั่น สับข้างบนนะ บ่าวต้น บ่ต้องเอาไปดอก มันแก่ บ่าวต้นกู ขออภัยได้หลายพี่น้อง เข้าบ่ได้พี่น้อง เข้าไป จับ มันเลิก จับ เขาไปจับมาแต่ข้างในบ่ได้พี่น้อง ต้องได้สับเข้าไปมันก็สับบ่ถืกทางเนาะ สับบ่ถืกทางเนี่ยพี่น้อง เอายากจักหน่อย ครับ ไปทางไหนล่ะบ่าวต้น ขึ้นมาแล้วพี่น้อง นี่มันติดนี่บ่หันพี่น้อง มันเข้าไปทางพุ่นบ่ได้ ครับ สับบ่ถืกทางพี่น้อง ก็เลยต้องได้ปาดออกอีกไหม ปาดออกก็งามๆ เลยพี่น้อง เท้าอวบ พุ่นนี่ อุ้ย พุ่นน่ะสองหน่อพี่น้อง เห็นไหม โอ้ย แกง สวยจังเลย แกงอร่อย ได้เป็นหม้อ หม้อบักใหญ่เนาะบ่าวต้น ครับผม พุ่น ข้างในมันจะเอาได้บ่ได้ พี่น้อง มันสิถ่ายกว่าอัน ไผเพิ่นให้เบิ่ง ขอหนึ่ง เออ พี่น้อง ขอหนึ่ง กอบักใหญ่หนึ่งจ้ะ นะ อุ้ย กอใหญ่แฮง นี่หน่อหนึ่งครับแหลม ฮะ คือเอาบ่ได้เนาะ บ่เอาแล้วเนาะ เอาบ่ เอายาก ไป เอาไปหาต่อไหม ไปหาอีกก่อนไหมพี่น้อง มึงเอายาก ให้เพิ่นใหญ่ซะ มันมีผู้ใดเอาแต่กอนี่ เออ มันมีผู้ใดเอาบ่กอนี่ น้องขวัญว่า ขวัญเอาเลย เอาได้บ่ต้น เอายาก เอายากแฮง อันนั้น อันขี้ดินโอบนะ บ่แม่นหยังเด้อจ้า นี่เนาะ หน่อไม้ เออ กอนี่เอาง่ายจักหน่อย ครับ บ่หก เข้าถึงเนาะ ครับผม นี่พี่น้องเอา โอ้ย โอ้ย พี่น้องเอ้ย เสียง เฮ้ย มือคือบ่แม่น เอ้ย มือคือบ่แม่น บ่แม่นครับพี่น้อง ปวด ปวด น้องเอ้ย มันเป็นอีหยังบ่ เน่าบ่บ่าวต้น บ่ฮู้จ้ะ มันแมงฟัดออก ก็ปัดมันตัดออกซะ มดเจาะเพิ่น พี่น้อง ได้อยู่จ้ะ แมงเจาะหน่อยหนึ่ง นี่บ่ ต้น ใส่เล่มหน่อยหนึ่ง เห็นอยู่ เห็นบ่ เห็น บักงามเลยพี่น้อง ครับ อย่างสวยเลย เฮ้ยอะ เนาะ งาม งาม ไป นี่ ใส่กระต่ายเนาะ อากาศก็สิครึ้มๆ จังน้อยเด้อจ้ะ ไปแล้ว ไป อุ้ย เห็ดปวกบ่าวต้น มันสั่น นี่ไง เอ้ย พี่น้อง หน่อไม้ยักษ์ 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 โอ้ย โอ้ย นะ นะ สองหน่อ โอ้ หลายหน่ออยู่ตัวนี้ เป้าต้นบ่หักเอาบ่นี่ บ่หักเอาบ่ เอาก็ได้อยู่ล่ะ จับเอาก็ได้นี่ เอา นี่ไง นี่บ่ เอาบ่ หักปุ๊ หักเอา นี่ โอ้ งาม นี่ อู้ หินนี่เนาะ หินเด้บัดทีนี้ แม่นบ่ล่ะบ่าวต้น เอ้ย คือหินเด้ จับโดนเนาะ นี่ หินจ้ะ พี่น้องเบิ่ง ตอนนี้เอาอยู่บ่ คือสูงเหรอตากันนะ อยากได้อยู่เด้ นี่ เดี๋ยว เอา เดี๋ยว เอา โอ้ หน่อนี่ขาวจูนพูน โอ้ย พี่น้องไง ว้า มันหมุนหินขึ้นเลยพี่น้อง โอ้โห เอาแล้ว เอาแล้ว โอ้ย หินเด้พี่น้อง หิน โอ้ย จะสับเนี่ยแหละ นี่ มีแต่หน่อซางเนาะบ่าวต้นเนาะ ครับผม หน่อซางงามๆ เลย เอาละบ่ นี่ งามครับ เอาบ่ บ่เอา บ่เอาเนาะ บ่เอาดอก เอาไว้เพิ่นใหญ่ซะเนาะพี่น้อง เพิ่นยาวค่ะ ยาวพุ้นละ ไป พี่น้อง สองหน่อจ้า นี่เอาอยู่นี่เนาะ งามค่ะพี่น้อง เป็นจังได๋เด้อพี่น้อง เป็นจังได๋เด้อพี่น้อง พี่น้อง นี่ เอายืนบ่ เอาอันอ่อนๆ บ่าวต้น โอ้ คือเป็นตาอ่อนแท้ อ่อนดีเด้ เออ เพิ่นก็สูงๆ แต่ว่าเพิ่นอ่อนได้จ้ะพี่น้อง เนาะ เหมาะ เหมาะขนาด เหมาะขนาดหน่อซางเลยพี่น้อง ไปเนาะ พอได้บ่ล่ะบ่าวต้น โอ้ย ได้ก็บ่ได้ ตาจะแล้ว เพิ่นเป็นหินเลย ครับ เอาอีกข้างหนึ่งก่อน นี่ เอาข้างนี้เนาะ ให้เขาไปถึงทาง แก่เติบ ตาจะแล้ว แก่แล้วบ่ แก่อยู่ นั่นเลย นี่ แก่เด้อเนาะ แต่ก็พอได้อยู่เนาะ บ่าวต้นเนาะ เนี่ย ปาดออก ปาดออก จังเก่าเลยเนาะ นี่ แก่บ่ บ่แก่ นี่เลย อ่ะ ขุดมาหนึ่ง ไปกันเลย เอาเนาะ นี่น้องใหญ่งามเนาะ เอา เอาเนาะ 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 อ๋อ นอนอย่างเงี้ย นอกข้างในเลยสาวจัน เอาบ่ เอาอยู่ข้างใน เอาอยู่ข้างในพี่น้อง ว่าสิว่า ว่าสิว่า ข้างในเอาอยู่ นอกข้างในเนาะ โอ้โห โอ้ย ล่ะพี่น้อง เอาบ่คือเอายากแต่สาวจันแหลม เดี๋ยวแต่ บ่เอาเนาะ บ่เอาดอก ก็อันนี้เอาพี่น้อง เอาแนวมาใส่หน่อยเนาะ จ้ะ ก็เลยบ่ได้เอาเลยพี่น้อง เอายาก ๆ เตรียมท่าแล้ว เอาท่าใดบ่าวต้น นี่ละทางนี่สุดยอดพี่น้อง อ่ะ สองหน่อจ้า เอาไหน เบิ่งใกล้ๆ กันนะพี่น้อง บวบอัน อ้วนนะ ขาวจั๊วะ ขาว ทำความสะอาดพร้อม เดี๋ยวจั่งกบเทื่อเดียวเนาะ เห็นไหม เฮ้ย หลุมปองงอง หลุมปางงาง แก่ๆ นี่ก็สิได้สับออกเด้อพี่น้อง เพิ่นแก่เนาะ เพราะฉะนั้น สับออก อย่าลืมโถม ก็เต็มตาแล้วล่ะพี่น้อง เอาตาใหญ่มากก็เต็ม ไปหานำกันเรื่อยๆ พี่น้อง ไป เฮาไปทางรถเลยเนาะ ครับ นี่ลงไปนี่แหละ ไปหารถ ไป หารถ ค่ะ ตุนบ่แล้วใจพี่น้อง ตัดเอาแก่ๆ ถิ่ม หนัก มันหนัก บ่าวตุนสังเกตการณ์ กลับมาทางพี่บ่าวตุน มีบ่ มีอยู่ว่าซั่นพี่น้อง สองหน่อ เอาตัวน้อยหน่อย ตัวน้อยหน่อยเนาะสิ น้อย นี่ โอ้ย ติเกะ อันนี้เคลียร์เพิ่นออก เคาะเพิ่นออกนะ ว่ามัน ดินเกาะเพิ่นไว้ คล้ายๆ ปวกเลยพี่น้อง โอบเพิ่นไว้เนาะว่าซั่น หวดพี่น้อง อุ้ย นี่ เริ่ม ตั้งโกโด หนักบ่เบา หนัก หนัก หนักเลย นี่ ปวดอะ เต็มแล้วพี่น้อง ปวดกระตา ไปหารถเฮา ครับ เนาะ รอนี่เนี่ย สูงคักสูงเนี่ย พี่น้อง นี่ งามเนาะ เต่าเพิ่นก็ได้เรียกเอาเนาะ แต่ฉะนั้นครับ ตุ้มเอาบ่ได้ก็เอาไว้เพิ่นไง ครับ อันนี้ก็ อันนี้ก็แก่อยู่ ไม่ได้ปาดออก เอาแล้วก็ปาดซะเนาะ บ่แล้วก็บ่แล้วใจพี่น้อง นี่ เอาลงไปก็หนักเนาะพี่น้อง โหดอะ คือจั่งฝนสิย้อยล่ะบ่าวต้น ไป ครับพี่น้อง เบิ่งผลงานของพี่น้องมื้อนี้ ครับ ก่อนสิลงดอยกับมัด เต็มกระตาเลยพี่น้อง มานั่งเซาเมื่อยเนาะ จ้ะ สาวจันแรมพุ่น เบิ่งผลงานเด้อพี่น้อง ป๊าด มีแต่ปอบๆ ขาวๆ นะจ๊ะเนาะ ครับ งามๆ ก็ผิดพลาดประการใดก็ขออภัยนำเด้อพี่น้อง จ้ะ จักสับแก่แหน่บ่แก่แหน่ล่ะพี่น้อง ฟ้าวนำฝนนำลมเนาะ จ้ะ ครับ จั่งใดก็สิได้ล่ำลากันก่อนพี่น้อง ก็พ้อกันคลิปหน้า สำหรับคลิปนี้สวัสดีครับผม สวัส